వెల్కమ్ టు గ్లోబల్ ఛానల్ జయంతి అమీర్శెట్టి టిప్ అండ్ కుకింగ్ ఛానల్కి స్వాగతం. ఈ టిప్ ఇస్తే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మన అమ్మమ్మలు మనల్ని ఎత్తుకొని బుజ్జగిస్తూ చిట్టి చిలకమ్మ అమ్మ కొట్టిందా అని చెప్తుంటే మనం కళ్ళు ఇప్పార్చి వింటుంటాము. అందమైన దృశ్యం మన కళ్ళ ముందు నిలుస్తుంది. మన ఇంట్లో వాళ్ళు అమ్మ వాళ్ళు పని చేసుకుంటుంటే వంటలు చేసుకుంటుంటే మనమైనా చిన్నపిల్లల్ని ఎత్తుకొని చిట్టి చిలకమ్మ అమ్మ కొట్టిందా, తోటలోకి వెళ్ళావా, పండు తెచ్చావా, గుట్లో పెట్టావా, గుటక్క మింగావా అనగానే మనకంటే చిన్నవాళ్ళు అంటే తమ్ముళ్ళు చెల్లిళ్ళు కిలకిలా నవ్వే నవ్వులు తరపున గుర్తొస్తుంటాయి కదా. చిలకమ్మ వచ్చేసింది, పండు తెచ్చేసిందని చిన్నారులంతా సంబడపడిపోతూ పాడుకునే ఈ పాట 60 ఏళ్ళుగా తెలుగు ముంగిళ్ళల్లో పిల్లలున్న ప్రతి ఇంట్లో వినపడుతూనే ఉంది. అసలు ఈ గేయాన్ని అసలు పాడినది ఎవరు అని మనకు తెలియదు కదా. 80 ఏళ్ళున్న బల్లా సరస్వతి గారు పాడినారట. ఆమె తన పిల్లల్ని ఎత్తుకొని చిలకమ్మను చూసి పాడినదట. అప్పుడు నుంచి ఆ పాట చాలా ప్రసిద్ధి చెందినది. ఆమెదే జనగామ జిల్లా బచ్చన్నపేట మండలంలో కట్టుకూరులో ఉందట. ఆమె పాడిన పాట ఇప్పుడు వాళ్ళ పిల్లల్ని ఎత్తుకొని చిట్టి చిలకమ్మ అమ్మ కొట్టిందా, తోటకెళ్ళావా, పండు తెచ్చావా, గూట్లో పెట్టావా, గుటక్క మింగావా అని చాలామంది పాడుతుంటారు. ఆ పాట ఎవరు రాశారు ఇప్పుడు గుర్తుంది కదా. ఆమె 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 పిల్లల్ని ఎత్తుకొని రాసిన గేయాన్ని ఇన్నేళ్ళు మనకు పిల్లలు కానీ ఎక్కడైనా ఏ స్కూల్లో అయినా ఎక్కడైనా ఎక్కడికి పోయినా మనకు ఆ పాటే గుర్తుకొస్తుంటుంది. పిల్లలు ఫస్ట్ నేర్చుకునేది అదే పాట. ఏమన్నా పాట పాడండిరా అంటే చిట్టి చిలకమ్మ అమ్మ కొట్టిందా అంటుంటారు. చూడండి ప్రతి ఒక్కరు ఎంత జ్ఞానం. ఆ పాట చూడండి ఎంత ఎలుగెలిగిందోనో. ఆ చిట్టి చిలకమ్మ పాట ఎంత బాగా ఆ రోజు వాళ్ళ పిల్లల్ని ఎత్తుకొని పాడింది కాబట్టి ఈరోజు ఆ పాట అంత ప్రసిద్ధికి ఎక్కింది. ఆమె అంత అంత అందంగా పాడింది కాబట్టి. ఏదైనా అంత 60 ఏళ్ళ కిందట ఆమెకి 20 ఏళ్ళ కిందట అంటే ఇప్పుడు 80 ఏళ్ళ కిందట పాడిన పాట ఇది. అంత ప్రసిద్ధికి ఎక్కిందో చూడండి. ఆమెది జనగామ జిల్లా బచ్చన్నపేట అంట, కట్టుకూరు ఆ గ్రామానికే వన్నీ తెచ్చిందండి ఈ పాట పాడి. చిట్టి చిలకమ్మ పాట పాడి చిట్టి చిలకమ్మ అమ్మ కొట్టిందని ప్రతి పిల్లలు కానీ పెద్దోళ్ళు కానీ అందరు ఇదే పాట. మనం పిల్లలు ఏడుస్తుంటే ఎత్తుకొని ఇదే పాట పాడుతుంటాం కదా. ఎంత బాగా